হেল্ল' মেম। কি খবৰ তোমাৰ? মেম, খবৰ ইমান এটা ভাল নহয়। কাৰণ আপোনালোকে জানে অসমত জুবিন দাক আজিলৈকে আমি ন্যায় দিব পৰা নাই। কি নাম আপোনাৰ? ছাৰ, মোৰ নাম শিৱ বড়ো। ছাৰ, মই অসমৰে জিলা মৰিগাঁও জাগিৰোডৰ পৰা আহিছোঁ। কাৰণ ইয়াত অহা উদ্দেশ্য আপোনালোকৰ ওচৰত আমাৰ প্ৰাণৰ শিল্পী জুবিন দাৰ আপোনালোকৰ ইয়ালৈ অকণমান সঁহাৰি বিচাৰি আহিছিলোঁ। মই গৰিমা গাৰ্গে অতি দুখৰে কৈছো, অনুগ্ৰহ কৰিছো আপুনি নাকান্দিব। মোৰ স্বামীক জনে জনে মিলি মাৰিছে। মই অভিশাপ দিছো, সিহঁতেও এনেদৰে মৰিব লাগিব। ঠিক আছে, ইয়াৰ বাবে আমি বহুতো আপোনালোকৰ অসমত গৈ সেই পাখণ্ডৰ কেইজনক ফাঁচি দিয়া ব্যৱস্থা ল'ম। মেম, আমাৰ ঈশ্বৰ পুত্ৰই যিদিনা এই পৃথিৱীৰ পৰা বিদায় ল'ব বিচাৰে, তাৰ আগমুহূৰ্তত সকলো শিল্পী সমাজক বা সকলো অনুৰাগীকে এখনি পত্ৰ মোৰ হাতত দি থৈ যায়। পত্ৰখন এনেধৰণৰ। তেওঁ হিন্দী ভাষাত লিখিছে। नमस्कार मेरे असम के लोगों, मेरे चाहने वालों और हर उस दिल को जिसने मुझे अपना माना। आज मैं आप सबसे दिल की बात कहना चाहता हूँ। अगर मेरे जाने के बाद कोई सवाल अधूरे रह गए, अगर किसी सच को दबाया गया, तो उसे सामने आना ही चाहिए। मैंने अपनी पूरी ज़िंदगी इस मिट्टी और आप सबके प्यार के नाम की। मेरे हर गीत में आपकी भावनाएं थीं, आपका दर्द था, आपकी उम्मीद थी। मुझे किसी से बदला नहीं चाहिए, सिर्फ सच्चाई चाहिए, क्योंकि सच ही इंसाफ है। आप सबने मुझे इतना प्यार दिया है कि वह प्यार ही मेरी असली पहचान है। जब तक आप मेरे गीत गुनगुनाते रहेंगे, मैं कहीं नहीं जाऊंगा। आप मेरे लिए खड़े रहना, सच्चाई के लिए आवाज़ उठाते रहना, और एक दिन फिर जन्म लेकर आप सबके बीच लौट कर आऊंगा। आपका ही जुबिन गर्ग। जय जुबिंदा! Justice for Jubinda! Justice for Jubinda! Justice for Jubinda! Justice for Jubinda! জুবিনদা বহুত মিছ কৰিছো। দাদাই জুতি আছে, সুখত থাকক আৰু আমাক সদায় চাই আছে। সদায় আমাক আশীৰ্বাদ কৰক আৰু যিমান শীঘ্ৰে হয় দাদাই যাতে ন্যায় পাওক সেই কামনা কৰিছো। ধন্যবাদ। থেংক ইউ।